lịch sĩ hết nè bà anh bà anh làm mọi chuyện về mặt bà vẽ lại lịch ở Phnom Penh bị khế bà cái sấp nâng mà phải bấm buồn bà lịch sĩ ở về mọi chuyện bà là dương mà mưa là cái lại đại rong cao cái khát ngọc như phong nái về mặt bà sầm rạp thì tăng cái lại cả hai đó nè bà là miền cao và cái tăng say co đặc như một đường tách đáy bà đôi ở bên bà sẽ đạp chứ mà tham miền cao cả dồn rồi một cả dồn ấy mấy giờ đắng về mặt bà để xa tại dương sai nhất cả này của thân hạ giờ đã cho bà là sầm đẹp trung bình hai ca của thân hạ giờ đã cho vì miền tây chỉ cả này bà vậy và thay một to thiết dương rong trăm mưa được ngọc như phong nái về mặt bà này cứ chưa được dồn lịch sử bà bỏ sổ về mặt bà đã vẽ lại lê ở Phnom Penh P A N mà son bay nâng đập cột mà rồi chun oi bay rồi về mặt bạn cứ bộc chọc như ta mà đón nè bà sầm mẹp đôi cho phim vàng khơi cho bà như mà nghĩa mơ ở tầng ngọc thì bà mơ ra chúng hà nó huynh tiền ba sông group anh nhận nâng ở chấm điểm số premier bật thiên bi thiên new brand thiên bi mà phải buồn máu nâng thiên bi new brand đang ngọc này ba ai vật bị chấm bạc chân ní ba cái sầm rạp cả khả năng bờ liêm màu đập pí nâng đập làm bay nửa tỷ bạc thằng ấy ní ở bờ liêm màu thằng ba cứ ở trên châu thằng ấy tỷ bấy khai ở thân núi nam pi pon mà thấy đại sứ thân tam mà nói phải giả pon đấy ba chuột nâng cái bài nâng ở spin à ca áp sát để hơi bà này là các bài nâng vót tật thà tại mà đó đại sứ nó không ở dừng cắt tật thà khăn sàn sóc ở đây thì vĩnh đại minh hết ca khổ thân giả ra cho tới đây phải mệt bạc thì bà ấy sầm nhạc lời này cứ lời sọp khnía tí hay mình đang thật quạt bạc bò dạng ná ná phải mệt bàn chìa mọc bọc như bà nâng dựa vật đăng đá bà sầm nhạc ở tì tăng lại cả hai phần lứa bà chỉ tiết dương đường châu từ mơ ở tầng ngọc này bà sầm nhạc ở chung vinh này hết ca khổ thân giả ra cho càng lên tầng ngọc này vừa nãy ai sẽ không đặt premium đại tu sơn á bà chui xe nâng bà to chạy cầm lấy đang ngóc cái phong bà sầm rạp hai ca của thằng già chó bà khi mà giúp cái trái mình tên đôi premium bán khơi nhưng mà đi còn là cặp sai bà thiên bị tập bắn đang phong mà họ toàn tập sai người ta mà đã khai đến phong premium bán đi sai tại được không đi tình hình không với nhau đôi premium bán khơi chẳng bà lê dương mà mưa từ tập hiệp đại rồi jun trong pi bọc chuột như thế mà đó premium bán đi cứ chuột như thế mà đó nè bà lấy sầm mặt ở cạnh bàn ở chỗ mà đoàn được ti tăng lại cả hai đấy bàn đi rồi sầm rạp ở rồi chun bàn đi ở sầm mẹp ở rồi chun lịch sử bên mặt bà cứ ở rồi chun lịch sử bà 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 sầm rạp rồi lịch sử hết nè bà bà anh làm mọi chuyện về mặt bà vẽ lại lịch ở Phnom Penh bị khế bà cái sấp nâng mà phải bấm buồn bà lịch sử ở về mọi chuyện bà là dương mà mưa là cái lại đại rong cao cái khát ngọc như phong nái về mặt bà sầm rạp thì tăng cái lại cả hai đó nè bà là miền cao và cái tăng say co đặc như một đường tách đáy bà đôi ở bên bà sẽ đạp chứ mà tham miền cao cả dồn rồi một cả dồn ấy mấy giờ đắng ấy về mặt bà để xa tại dương sai nhất cả này của thân hạ giờ đã cho và ở đây sầm đẹp trung vinh hai ca của thân hạ giờ đã cho vì miền tây chỉ cả này bờ vây và thay một to thiết dương rong trăm mưa được ngọc như phong nái về mặt bà này cứ chưa được dồn lịch sử và bỏ sổ về mặt bà đã vẽ lại lê ở Phnom Penh P A N mà son bay nâng đập cột mà rồi chun oi bay rồi về mặt bạn cứ bộc chọc như ta mà đón nè bà sầm mẹp đôi cho premier vàng khơi cho bà như mà nghĩa mơ ở tầng ngọc thì bà mơ ra chúng hà nó huynh tiền bà đi cứ chọc như chẳng ta mà đó về mặt bà cứ bọc thì chọp chẳng mỏ nè ai mấy những quạt thà dạng na dạng nấy à nên bẹp con hướng ấy xây đến vừa toàn đăng ấy bà sầm đẹp hết cả thằng lứa nè bà nên từ lứa phía kia thằng song khang ấy bà mình đã thà dạng mách bà bán chỉ một chuột nâng hết cả của thằng nãy giờ đã cho bài nắng nè bà đi ai rồi dần đi bây giờ mới tới đời xa tại trong chồng nói thằng lứa nó cứ miên trung phải lử với mặt bà cứ miên trung phải lử bà miên tập lâu tới chơi thế với mặt bà miên tập lâu tới chẳng thế bà hai rồi dồn nó có bạn là lừa lời từ chẳng được nhỉ hay mà đang tha mua là hai dạng nát ban chỉ nghĩa các bà rồi dồn mau bài nắng nè primit bà nghĩa các bà rồi dồn mau bài nắng hay hôm miên ca chỉ chơi về nhẹ nghĩa nè mà hôm đang tha mấy những gật giờ đó primit bà giờ to son là sáng này chầm mưa chầm niên chầm mặt được cây sân
มาสำแดงเปรียบปอนการในหอยเรือนั้นตาอย่างนายเป็นประกอบเชียร์กูถนัดจะได้ชอเอาเป็นประกอบเรื่องมวยกับมีการเอาไว้ประทายเอฟเซมาสำแดงในช่วงวิญญาณแห่งการหอยเรือนั้นนะมายืนสายประทายประต่อตะเทียบบาทและยืนสายบาททอมสันคืออากาศในกูถนัดจะได้ชอได้สาดอย่างเคยพิธีต่างปีนั่นคือรถยนต์บกชมวยในรถยนต์บาทสำแดงในการบาทบ่อแห่งยืนบนดาท่าแล้วเธอเอาทางหน้าข้อทางหน้าเธอสมบัติเนี่ยซาปอมีนั่นก็เมื่อดังในประเด็นบาทโดยจากนี้นะบาทในซาตารถยนต์ยึดดังให้พิจารณาท่าบกไปข่อยสองนะว่าท่าตอนนี้บกไปข่อยเขาให้ปัตย์แต่ซาตานนี่คือแมนบกไปข่อยพลอยสโลปปัตย์บกจอมจมเฮียงมาจอมจมเฮียงนะเมื่อตัดเด็ดพิบคือจมเฮียงแต่มาดองมาสำหรับรถยนต์เลซี่ว่าประเภทโอเอ็กซ์บายอยทางเลือกปอดซอไอ้มาได้ถักกอดรองเงี้ยดังอย่างไม่หรือมวยก็เรจังโกดแบบน่ะมันเชื่อหมอกบกจอมจมเฮียงแบบนั้นโดยซาตานพลอยนี่คือจะพลอยสโลปนี่ดีนกาบากบอดบอกผูกกอดนะมาแล้วยังเคยทำวันตรงนี้สมัติเกิดมูลท่านในสังกัดตลาดคันแสนสองนั้นมันโชคมาตอนในตีตั้งกับหลายการหายได้บางกระปุกแต่อ้อยพิกีตั้งปีบัตรเพื่อการจอจ้าหนึ่งอันใหญ่ขึ้นนี้สำหรับจุ๊บวิ่งในเหตุการณ์กุฏนาจะได้โชคกันเลยหนึ่งแต่ตาอันใหญ่ขึ้นนี้ตรึหรือมวยกันยังนะอันจอจ้าขึ้นนี้ตรึหรือมวยกันยังนะไอ้บาสันจีพิกีตั้งปีก่อนมันมีการจอจ้าในเถิดเด็บบาสมัติเกิดหนึ่งยกระยุทธ์ตั้งปีบางยกตัวเรศตุกบารองจำการดอสไรน์ไปกระไรนะบางสมัยเปียปอนในการในเอาไว้เซ็งได้สมาร์ตกันซูนอมาเซ็นจะมีเหงาไว้เซ็งในเรื่องเซ็งตัดเตี้ยพอในประเมินบางสมัยแบบเลยนี่คือยุบสายในให้การคุณธนาจะได้ชอบางยุคที่เราจนบางมันลื่นๆนะประเมินไม่ได้บางสมัยพลศาพอร์ซีนะบางเชื่อเมตตาพระองค์จะรับบางพวกแรงเมตเตอร์มาสำหรับให้การได้กูถนัดจะรับชอนเลือดดองเพลย์ให้ยืนเนี่ยปลามาชูบายเนื้อดองเพลย์โดยเชี่ยรถยนต์หรือมวยกับมันโตนั้นมาโชว์รวมเมตตาพระองค์ประหยัดต่างออกในฟองได้บ่าให้สำหรับมันโตคือดักกระจอกดำใบบังเปียมือกระไรนะบ่าการพี่กินเนี่ยมอลลื่นเลื่อนกระไรเต้เต้จะกูถนัดจะรับชอยืนเนี่ยได้ออดดังไอ้เนี่ยบางจังพี่วันนี้ก็ตลอดประเด็นแบบทีมบีรวมแต่งปกไม้บองโอนยืงต่างออกนี่ตุ่มแต่งประเทศแต่มาดองบางโชว์รูมประหยัดประหยัดต่างออกนี่บางจุดก้ายยืงเนี่ยประหยัดแต่ก็คือเอาประหยัดของพี่ไอการลายนั่นจังยืงประหยัดอะไรพวกกันนะพวกกันนะครั้งมายืงไอกัดประทอยกุฏนาจราจรคลุนยืงแต่มาดองนะมานี่สมัยประยุทธ์ในประเด็นบางยืงมือเพียบจะแสดงยืงต่างออกนี่มานี่คือจวบนี่แต่มาดองสมัยลิซี่บ่าพยายามหมดชัดมาจมูกหนึ่งลิซี่บ่ายสามบ่านี่พยายามหมดชัดจมูกหนึ่งบ่ายสามเป็นมันบ่าคือจบคณีจังแต่มาดองนะบ่าแล้วสมัติกันในสังกัดตะคลาบ่ากระโปรงตายทเวก้าสมรู้จราจรบ่าตะเลลองเพลย์สันบ่าโดยสารแต่เพลย์นั่งเลื่อนๆบ่าคลายแต่ออดมินสมรู้จะร้ายช่อไอ้ยังมินกูถนัดจะร้ายช่อมาประทายประต่อบ่าบกไอ้ยังบกกูไปคอยประทายมันจังนะบ่าเลยยังเคยยังแต่เพียบร่วมบ่ากระปงแต่ประกอบมีการพยายามแต่ดอลสำนักปุกไม้บองโผล่ในทัวร์ดำน้ำฉลองกัดในเรือดองเพลย์บ่าขบายในสเปียร์นักกะซาได้หอยบ่านี่คือสกัดตะทลางคันสันสกุลิตริมจุ่มเป่งบ่ายมปะเชียฉบับจังแต่มาลองเธอเอาเป็นบ่าเคยในตุสนาต่างออกเนื้อท่าในเรือดองเพลน่าคลาดได้วิพิเชษในการในขุนธนาจราจรบานชราด้วยนะชราหายกลายน่าคลาดได้วิมันสกัดขุนธนาจราจรปัตย์ตัวใบจีอย่างนั้นมิ้งก็ยืนโชว์รวมรองประหยัดต่างออกในพอนายบานมันท่าเพลได้ทลอบคืนขุนธนาจราจรรอทั้งไงหรือมวยกับเพลได้มันทลอบคืนขุนธนาจราจรนักการสายระบบเทียนบีดีบานวิตายแต่การมีลางในเปได้นามุ้ยได้ยืนทเวกาบักบอลแควแบบฮะหรือมวยกับบักบอลในกองสถานที่อัตโพนี่คือสวังคือมวยก็ไอ้ยังแซ่บคือเงียนไอ้นั้นบางจังวิไอ้หนึ่งบัดบอมมาจักกะบางในปีนามุ้ยบางจังวิไอ้หนึ่งการลางไงบางสมัยครูถนัดจราจรนะบางจังโจรวมของมิจฉาต่างออกเหนือไอ้คลังเหมือนแต่ให้หนึ่งไอ้ชีสไรหนึ่งอัดเอาในคืนไอ้บางขบวนบัดสำรับในการบักบอมในเลยดองเพลย์ต่างออกเหนือพอได้มายังเงียบมาขนาดนั้นติ๊กคือสเปียร์ในแบบนั้นประเด็นแบบนี้อันนี้คือในตรายขังการบาติตังแบบนี้คือในตรายขังการในสเปียร์ซาเดหอยมาให้บริษัทจะเติมมุกติดจิตคือฉลองสเปียร์ไลน์จะเลือกสเปียร์เติ้ลมาฉลองแต่ตรายขังเล็กในสเปียร์อากาซาเดหอยฟังได้บ้านจังนี่ในกบายในวัดตะทลาแต่แบบนั้น
บ่าแล้วนุพิกีตั้งปีนุบ่ากวนในแต่ทุกการจอจานจมูกขี้เนี้ยนะบ่าในการยิ้มจมูกขี้เนี้ยแบบชี้ยิ้มมาชี้สไลด์หนึ่งอัดอ่อนในขี้เนี้ยบ่าเดี๋ยวซาแต่ให้การขู่ทนายจะได้โชว์จุกการตั้งยืนอัดจังการล้างในปัตตานีตุบใบอย่างนั้นวิไอการล้างเดี๋ยวซาแต่การในเดี๋ยวยืนถอยแต่มูดไปขี้เนี้ยนะบ่าวิอัดเมียนบานกึศตกจมูกด้วยบ่าสมัยขู่ทนายจะได้โชว์ไปมันชื่อยมตือบ่าช่างเอาไว้เดี๋ยวยืนชี้ยิ้มอาชีสไลน์หนึ่งอัดเอาในคณิบ้านมาจอจ่าคณิบ้านยังอาชีจีมบ้านองค์การทัวร์ออฟฟิศสมาร์ทเพียบสันนั่นนะมามุ่งเรื่องสมรจจ์มาเอาสมาร์ทเกย์ยกรถยนต์เตอร์เดซ่าตุกเดซ่าแต่ไปขาดบองแต่งเปรียบเลี้ยมาขาดบองแต่งลุยกะรวมแต่งขาดบองแต่งกายยกรถยนต์เตอร์ตุกนั่นคือยังอัดมีนยืนจิมนู่อัดมีนยืนจิมนี่มาสำหรับทัวร์การหรือมวยประกอบอาชีพกรรมในทั้งไงสายประต่อแต่เทียบมาหมดระบบยืนประต่อนะบางจังเฮ้ยเอาไว้ได้ยังอัดเอาในคืนนี้น้ำชียืมมาชีสไรอย่างอัดเอาในคืนนี้บางพวกแรงเหมือนเต้นบางกลมปลาเปลืองซ่านในเรื่องดองเพลย์เป็นแบบบาดใจซาตายของทนายจะได้โจ้บาดเส้นจิกาตะชีมเปลืองซ่าเวียเตจิกาตะในมวยเทียดคือจังยิ่งท่าบาดเส้นจิมินหรือบุษแนมหรือมวยก็ไอ้ปะท้ายเหมือนเทียดเวียไอ้การตะชีโปรจิตโตโปรมาตอนบางจเวลาไปโชว์มุกตามพลายฉบับทุนทุ่งโง่บางจังโชว์รวมผมประหยัดต่างออกนี่หายหนึ่งตุกกับเพื่อนกับบางพวกแรงเหมือนเต้นในเรือดองเพลินนะเป็นมิดบางกับมอสเป็นการล้างไอซ้อรอลกูถนัดจะได้โชคกลมบางการเตจีอำเภอหังสาเป็นมิดบางอัดมีพอจำได้ยังมอสตีไรซาแต่กูถนัดจะได้โชว์นั่นวิอัดจำได้สลับแต่ห้าอีบางบัตรสัญญาการเตจีหังสานั่นวิอัดจำได้มาตองที่วิคาดการล้างทุนทุ่งโง่มาตองตัวที่นั่นนะเอากุญแจเป็นมิดได้ตายตายในยุ่มหนึ่งรอตามการตามดันกับสายระบาดทินบีต่างออกนี่บ้าวัดที่มีขึ้นบ้านจันนี่รอเปลี่ยนไปสมใดข้าวข้าวหรือหลบดอยประการนะมุ้ยก็สมคันแต่อย่าไปโตไปรุกยมบ้านพ้องให้สำหรับปอดมีลมอัดยานาเทียบบายยงยมหนึ่งพฤกษาแดดประไทม์บ้านเนยปรักไซจะเลยแค่ตะปอเทียนบีประตอเทียบเอาคุณเป็นเมื่อบ้านก็สมบัติไปจับกาบทรายทำได้ถูกจ้ะ